އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޚާއްޞަ އިންޓަވިއުއަކީ ޖުމްހޫރީ ދުވަހުގެ މުނާސަބަތާ ގުޅިގެން އަޅުމެން ޕީއެސްއެމް ނިއުސުން ތައްޔާރުކޮށް ގެނެސްދޭ ވަރަށް ޚާއްޞަ އިންޓަވިއުއެއް. ޖުމްހޫރީ ދުވަސް ނުވަތަ އަޅުމެން މި ފާހަގަ ކުރަނީ ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު ދެވަނަ ފަހަރަށް ޖުމްހޫރިއްޔަތަކަށް މި ބަދަލުވެގެން އައި އައުމާ ގުޅިގެން. އަޅުމެން މިއަދު ފާހަގަ ކުރަމުން މިދަނީ ދިވެހިރާއްޖޭގެ 56 ވަނަ ޖުމްހޫރީ ދުވަސް. އަޅުމެން ފާހަގަކުރި ގޮތަށް އަޅުމެންގެ މި ގެނެސްދޭ ޚާއްޞަ އިންޓަވިއުގަ އަޅުމެން ބަލާލާނީ ހަމަ ޖުމްހޫރީ ދުވަހާ ގުޅުންހުރި ބައެއް ޚާއްޞަ ވާހަކަތަކަށް. މައިގަނޑު ގޮތެއްގަ ޖުމްހޫރީ ވެރިކަމުގެ ސަބަބުން ރައްޔިތުން ނުވަތަ ޖުމްހޫރީ ވެރިކަމުގަ ރައްޔިތުންގެ މި ހިއްސާޔާ މިފަދަ ވެރިކަމެއްގަ އަޅުމެންގެ މި މުޖްތަމަޢު ދެމެހެއްޓުމާ، ސަރުކާރު ދެމެހެއްޓުމާ، މިފަދަ ރައްޔިތުންނާ ގުޅުންހުރި ވަރަށް ގިނަ ވާހަކަތަކަށް އަޅުމެންގެ މި ޚާއްޞަ އިންޓަވިއުގަ ބަލާލާނަން. އަޅުމެންނާ އެކީގަ މި އިންޓަވިއުގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. އަދި އަޅުމެން މި ފާހަގަކުރި ގޮތަށް ހަމަ ދެވަނަ ފަހަރަށް ޖުމްހޫރިއްޔަތަކަށް ދިޔަ ދިޔުން އެ ގޮތުގަ ދެމިގެން 56 އަހަރު ފުރިގެން މި އަންނަނީ. ފެށުމުގެ ގޮތުން ވަޒީރު ކިހިނެއްތޯ ފާހަގަކުރާނީ އަޅުމެންގެ ރާއްޖޭގަ މި ދެ ފަހަރެއްގެ މަތިން ޖުމްހޫރިއްޔަތަކަށް ގޮއްސަ ވޭ. ހަމަ ފުރަތަމަ ޖުމްހޫރިއްޔާ ވަރަށް ކުޑަކުޑަ މުއްދަތެއް ގާތްގަނޑަކަށް 7 މަހުގެ މުއްދަތަކަށް މި ކުރިއަށް ދިޔަ. ހަމަ ފުރަތަމަ ޖުމްހޫރިއްޔާ މި އޮތް ދުވަސްވަރު ދިވެހިންނަށް ޖުމްހޫރިއްޔަތަކީ ކޯޗެއްކަން ދުވަސްވަރު ކިހާ ވަރަކަށް އެނގުން ކަމަށް ވަޒީރު ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް މުހިއްމު މައުޟޫއެއް. އަޅުގަނޑު ހިތުން މިކަހަލަ މައުޟޫތަކަށް ވާހަކަ ދެއްކުމުގަ މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އޭގެ އަސްލާ އޭގެ ހަގީގަތުގެ މައްޗަށް ވިސްނާ އެ ވާހަކަ ދައްކަން ޖެހިއްޖެ. އެ ވާހަކަ ދައްކަން ވެއްޖެ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މަތީ ތަޢުލީމް ދޭ ތަންތަން އުފެދިއްޖެ، ޔުނިވަރސިޓީތައް އުފެދިއްޖެ. އަދި އަޅުގަނޑުމެންގެ ވެރިކަމުގެ ނިޒާމުވެސް ދުނިޔޭގެ އެހެން ތަންތަނުގަ މި ޒަމާނު މި އޮންނަ ނިޒާމްތަކާ އެއްގޮތަށް ބަދަލުވެއްޖެ. އަބަދުވެސް އަންނަނީ ބަދަލުވަމުން. ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު އޭރަކަށް ރާއްޖެއަށް އެންމެ ފަހި ގޮތްތައް އަބަދުވެސް ދިވެހިން އައީ ވެރިކަން ހިންގުމުގަވެސް ހޯދަމުން. އެހެންވީމަ މިކަންކަމަށް ތިޔަ ސުވާލުގަ ތިޔަ ގޮތަށް އަންނަ ބަދަލުތައް އެކަންކަމުގަ އެ ހިނގާ ކަންތައްތައް ރަނގަޅަށް ދެނެގަތުމަކީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ކަމެއް ހުރިހާ ދާއިރާއެއްގަވެސް. ދެން ތިޔަ ކުރެއްވި ސުވާލު، ފުރަތަމަ ޖުމްހޫރިއްޔަތު އެހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ އުވިގެން ދިޔަ ސަބަބަކީ ކޮބާތޯ؟ ހަގީގަތުގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ރަސްކަމެއްގަ ތިބިއިރު، ރަސްކަމެއް އޮންނަނީ ހިނގަނީ ކިހިނެއްކަން، އެ ދަމަހައްޓަނީ ކިހިނެއްކަން، ރަސްކަމެއްގެ ފަރާތުން އެ ތަން ބަލަހައްޓަނީ ކިހިނެއްކަން، އޭރުގެ ހާލު، އޭރުގެ ހާލަތުން އޮޅުންފިލުވާ ދެވިފައެއްނެއް. ދެން އެއަށްފަހު އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ޒަމާނީ ތަޢުލީމުގެ ތެރެއިންނޭ ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވި. އެއީ ރާއްޖޭން ބޭފުޅުން ކޮޅެއް ރާއްޖޭން ބޭރަށް ވަޑައިގެން ދުނިޔޭގެ އެހެން ތަންތަނުގަވެސް ވެރިކަން ހިންގާ އާ ގޮތްތައް ދަސްފުޅު ކުރައްވައިން ވަޑައިގެން ރާއްޖެއަށް އެހިނދަށް ހެޔޮވެދާނެ ކަމަށް އެބޭފުޅުންނަށް ފެނިވަޑައިގެންނެވި ގޮތްތަކަކާމެދު މަޝްވަރާތަކެއް ކުރެވިގެން އެބޭފުޅުން ކުރެއްވި މަސައްކަތްތަކެއްގެ ނަތީޖާ. އެ ނަތީޖާގެ ތެރެއިން ޖުމްހޫރިއްޔަތެއް އައި. އައި އިރު އަނެއްކާވެސް އެ ޖުމްހޫރީ ވެރިކަމާ އަދި އޭގެ ކުރިން އޮތް ރަސްކަމާ މި ދެ ކަންތައުގެ ތަފާތެއް. ޖުމްހޫރީ ވެރިކަމުން ރައްޔިތުންނަށް ފޯރާ ފަހިކަމަކީ، ލިބޭ މަންފާޔަކީ، ފައިދާޔަކީ ކޮބައިކަން އޮޅުންފިލުވާ ދެއްވިފައެއް ނެތް. އެހެންވީމަ، އެއީ މިކަމުގަ ވަރަށް މުހިއްމު އެއް ސަބަބަކަށް ވެދާނެ އޭގެ އެ މުއްދަތު އެހާ ކުރުވުން. އިނގޭތޯ؟ ދެވަނަ ކަމަކަށް، ހަމަ ސުވާލުކޮށްލަން ރަނގަޅު ތާރީޚުން ފެންނަން އެހެރި މައުލޫމާތުތަކަށް ބަލާފަ، ދިވެހިން ޖުމްހޫރިއްޔަތެއް ބަލައިގަތީ ދިވެހި ރައްޔިތުންތޯ ނޫނިއްޔާ ޖުމްހޫރިއްޔަތު އައީ އެނޫން ކޮންމެސް ސަބަބަކާ ހުރެތޯ؟ މި ރަސްކަމާ ޖުމްހޫރިއްޔަތުގެ މި ތަފާތުގެ ވާހަކަ ވަޒީރު ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރައްވައިފި. ހަމަގައިމުވެސް އަޅުމެންނަށް އޭރުގެ އިރަށް ބަލާނަމަ ތި ފާހަގަ ކުރެއްވި ގޮތަށް އާއްމުގެ ހޭލުންތެރިކަން ވެސް މިފަދަ ދާއިރާތަކުގަ ވަރަށް ކުޑަވާނެ. ހާއްސަ ގޮތެއްގަ ރަސްކަމުގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ ވަރަށް ބޮޑަށް މަތިފުށު ވެރިކަމެއްގެ ގޮތުގަ މި ރަސްކަން މި ކުރަމުންދަނީ. އެހެންނަމަވެސް ޖުމްހޫރިއްޔަތަކީ މި ހަމަ ރައްޔިތުންނާ ހަމައަށް ފެށިގެން މިދަނީ، ރައްޔިތުންނާ ހަމައަށް ނިމިގެން މިދަނީ. ރައްޔިތުން ގޮތް ނިންމާ ވެރިކަމެއްގެ ގޮތުގަ މި އޮންނަނީ. ހަމަ މި ރަސްކަމުގެ ނިޒާމަކުން ވެރިކަމުގެ ނިޒާމަށް މި ދިޔަ ދިޔުން ރައްޔިތުން ބަލައިގެން އޭރު ކިހިނެއްތޯ ފާހަގަކުރާނީ؟ މިހާރު ރަސްކަން، މިހާރު އެއްވެސް ކަމެއްގަ މިވާގޮތަކީ އޭގެ ނަމެއްނު އެ ކަން ހިނގާ ގޮތް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ. އިނގޭތޯ؟ ރަސްކަން ވެސް އަދުލުވެރިކޮށް ކުރެވޭ. ޖުމްހޫރިއްޔަތާ ޑިމޮކްރަސީ ޚުދުމުޚްތާރުކޮށް ކުރެވޭ ހިންގޭ. އެ ދުނިޔޭގެ ތާރީޚުން އެތަން ފެންނަން އެބައޮތް. ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު، ރާއްޖޭގެ ދެން ރާއްޖެ އިސްލާމް ވުމަށް ފަހުގެ ތާރީޚު ފެންނަން މިއޮތީ. 90 ވަރަކަށް ރަސްކަލުން ރަސްކަން ކުރައްވާފަ އެބައޮތް. އެ ބޭބޭފުޅުންގެ ރަސްކަމަށް ބަލާއިރު، ދިވެހިރާއްޖޭގަ އޮތީ ވަރަށް ރައްޔިތުން ބައިވެރި ކުރެވޭ، ރައްޔިތުންގެ ބައިވެރިވުން ލިބޭ ގޮތަކަށް ރަސްކަން ވެސް. އޭގެ މާނަޔަކީ ފުރިހަމަޔަށް މުތުލަޤަށް ޚުދުމުޚްތާރު ރަސްކަމުގެ ނިޒާމެއް ރާއްޖެއަކު އެއްވެސް ދުވަސްވަރެއްގަ އޮތްކަމަކަށް ތާރީޚަކުން ފެންނާކަށް ނެތް. އެކަން ހަމަ ސާބިތުކޮށްދެވެން އެބޮތް. އެއީ ރައްޔިތުންނަށް ރައްޔިތުންގެ ބަސް މިއޮއް ގުޅަކުޅޭ ފަސްގަނޑަށް އެއްވެ މިތާ އޭރު ހުންނަނީ ގަނޑުވަރު ދެއްތޯ. އަޅުގަނޑުވެސް ނުއެއް ދެކެން. އަޅުގަނޑުމެންނަށް ލިޔެކިޔުންތަކުން ފެންނަނީ އަދި ބައެއް ފޮޓޯ ފެންނަނީ ފަހުގެ ގަނޑުވަރުގެ، މި ދޮންބަންޑާރައިން ބިނާކުރެއްވި ގަނޑުވަރުގެ. ކޮންމެ ގުޅަކުޅޭ ފަސްގަނޑު މިހާރު އަޅުގަނޑު އިސްލާމީ މަރުކަޒުގެ ކުރިމައްޗަށް ތިއޮތްތަން އެއީ. އެތަނަށް އެއްވެ ރައްޔިތުންނަށް ރައްޔިތުންގެ ބަސް ރަދުންނަށް އިއްވެ. އަދި ރައްޔިތުން ހިތްހަމަ ނުޖެހޭ ކަންކަން ރަދުން ބަލާގަންނަވާ. ބައެއްފަހަރަށް އެބަހުރި މި ބައެއް ރަސްރަސްކަލުން އަޒުލް ކުރެވިފަ، ތަޚްތު ދޫކޮށްލައްވަން ޖެހިފަ، ދޫކޮށްލައްވާފަ. އިނގޭތޯ؟ އެހެންވީމަ، މިދެންނެވި ގޮތަށް ރައްޔިތުންގެ ބަސް އިއްވުން އޮވޭ. ހަމަ އެގޮތަށް ކޮންމެ އަތޮޅެއްގަ، މިހާރު މި އޮންނަ ގޮތަކަށް ނޫން އޭރު އަތޮޅުތައް އޮންނަނީ. މިހާރު އޭރު އޮންނަނީ 13 ބަޔަށް. މިހާރު ދެން އަނެއްކާ އެއަށްވުރެ 26އަށް ބަދަލުވެފަ ނޫންތޯ މި އޮންނަނީ. އޭރު މި 13 އަތޮޅަށް އޮތްއިރު އެ ކޮންމެ ދާއިރާއަކުން ހަމަ ތަމްސީލް ކުރައްވާނެ ބޭފުޅަކު ހުންނަވާ. ރަދުންނާ ދެމެދުގަ ބޭފުޅަކު ހުންނަވާ، ރައްޔިތުންނާ ރަދުންނާ ދެމެދުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރަސްކަންތައްވެސް ހިނގާފަ އޮތީ، އަޅުގަނޑު ހިތުން އެހެންވެ ފެށުމުގަ އަޅުގަނޑު ދަންނަވާލީ ތަންކޮޅެއް ފުންކޮށް ބަލާލަން އެބަ ޖެހޭ. އެހެންވީމަ މުތުލަގަށް ޚުދުމުޚްތާރު އަނިޔާވެރި އެކަހަލަ ލަފުޒުތައް ރާއްޖޭގެ ތާރީޚާ ގުޅުވަން އަޅުގަނޑަކަށް އެހާ ހިތްފަސޭހައެއް ނޫން. އިނގޭތޯ؟ ދެން މައްސަލައެއް ނެތް. ރަސްކަމުގެ އޭރު އޮތް ނިޒާމަކުން ދެން އަޅުގަނޑުމެން ޖުމްހޫރީ ނިޒާމަކަށް ބަދަލުވި. މި ޖުމްހޫރީ ނިޒާމަކަށް ބަދަލުވީމަ ދެން އަންނަ ތަފާތުތަކެއް އޮންނާނެ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަކުރެވޭ ކަމެއް އޮވޭ ރަސްކަމުގެ ތެރޭގަ. ރަސްކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ރާއްޖެ ހިނގާފަ އޮތީ އެންމެން ދަންނަ ލިޔެވިފާ ނެތް ދުސްތޫރީ ނިޒާމެއްގެ ތެރޭ. ދުސްތޫރީ ނިޒާމެއް ލިޔެވިގެން އެންމެ ފުރަތަމަ އައީ ޝަމްސުއްދީނު ތިނެއްގެ ރަސްކަމުގަ، އެއީ 1932 ވަނަ އަހަރު، އެހެން ނޫންތޯ؟ ދެން އެ ޤާނޫނު އަސާސީގަ ހަމަ ވަރަށް ރަނގަޅަށް ހުރިހާ އިންސާނީ ހައްގުތަކަކާ މިނިވަންކަމަކާ މި ހުރިހާ ކަމެއް ބަޔާން ކުރެވިގެން އައިސްފަ އޮތް. ދެން މިދެންނެވި ދެން ރަސްކަމުގެ ދައުރު ނިމިފަ، ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވެފަ، އަނެއްކާ އެތަނުން ރަސްކަމަކަށް މުޙައްމަދު ފަރީދުގެ ދުވަސްވަރަށް ދެއްތޯ ގޮއްސަ ދެން އެނބުރި އަނެއްކާ ދެން އާ ޖުމްހޫރިއްޔަތުގެ ނިޒާމުން މިހާރު ޑިމޮކްރަސީއަކަށް އަނެއްކާ ބަދަލުވެފަ މިއޮތީ. ދެން އަޅުގަނޑުމެން މި 50 އަހަރުގެ މި ތާރީޚަށް ބަލާލާއިރުގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ހަމަ ގައިމުވެސް ފެނިގެންދޭ. އޭރާ މިހާރާ އޭރުގެ ރައްޔިތުންގެ ގަބޫލުކުރުމާ މިހާރު މިހުރި ގަބޫލުކުރުންތަކާ ތާރީޚީ ގޮތުން ބަލާއިރުވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް. އެހެންތޯ ވަޒީރު ފާހަގަކުރައްވަނީ އޭރުގެ މި ވިސްނުން ހުރި ގޮތާ މިހާރު ޖުމްހޫރިއްޔަތާ މެދު ނުވަތަ މި ވެރިކަމުގެ ނިޒާމާ މެދު މި ވިސްނުން ހުރި ގޮތާ ކިހާވަރެއްގެ ބަދަލެއް އައިސްފަތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް ސާފްކޮށް އިނގޭތޯ ތި ސުވާލުގަ ދަންނަވަން ބޭނުންވަނީ މި އަޅުގަނޑުމެންގެ އާންމު ވިސްނުންތަކަށް ބޮޑެތި ބަދަލުތަކެއް އައިކަމުގަ ވިޔަސް އެ ބަދަލުތައް ހަގީގަތުގަ އަދި ރަނގަޅުވާން ޖެހެޔޭ. މި އައި ބަދަލުތައް، ވިސްނުމަށް އައި ބަދަލުތައް އެއީ ތަންކޮޅެއް ތަހުޒީބުކޮށް ކަންކަމާމެދު ވިސްނުން. މިސާލަކަށް ޚިޔާލު ފާޅުކުރުމާ، އާޑަ ކިޔުމާ އެއީ އެއްކަމެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ، ގައުމެއްގެ ނިސްބަތުގަ ޒިންމާދާރުކޮށް ޚިޔާލު ފާޅު ކުރުމަށްޓަކާ ޑިމޮކްރަސީގަ އެ ޖާގަ މި އޮންނަނީ. އެއީ ރަސްކަމުގެ ނިޒާމުގަ ވެސް ކުރެވޭ ގޮތަށް އޮތް ކަމެއް ރާއްޖޭގެ ތާރީހުގަ. އެކަމް އެއަށްވުރެ ފުޅާ މިހާރު. އިނގޭތޯ؟ އެކަމް ފުރަތަމަ ޤާނޫނު އަސާސީން ހަމަ މިހާރު މިއޮތްވަރަށް އެ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އޮތޭ ވާލާ ހިތްވޭ. އިނގޭތޯ؟ އެއީ އެހާ ސާފްކޮށް އެ ވާހަކަ އޮތް. މިހާރު ހަމަ މިއަދަށް ބަލާއިރު، މިހާރު މިއޮތީ ހަމަ އެއްވެސް ހިފެހެއްޓުމެއް ނެތި ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން. އެކަމް ޚިޔާލު ފާޅުކުރުމާ، އާޑަ ފުރައްސާރަ ކުރުމާ، އެއީ އެއްމާނައެއްގަ ހިމެނޭ ދެކަމެއް ނޫން. ބިނާކުރަނިވި ފާޑުކިޔުމާ، ފަނާކުރަނިވި އާޑަކިޔުމާ އެއީ ދެކަމެއް. ޤައުމަކަށް ފައިދާ މި އޮންނަނީ، ރައްޔިތުންނަށް ފައިދާ ބޮޑީ، ބިނާކުރަނިވި ފާޑުކީމަ. ފަނާކުރަނިވި އާޑަކިޔުމަކީ އެ ރާއްޖެއަކަށް ވެސް ރައްކާތެރިކަމެއް ނޫން، އެ ޤައުމަކަށް ވެސް ރައްކާތެރިކަމެއް ނޫން، އެއްވެސް އިންސާނަކަށް ރަނގަޅު ކަމެއް ނޫން އެއީކީ. ދުނިޔަވީ ގޮތުން ބެއްޔަސް، އުޚްރަވީ ޙަޔާތަށް ދީނުގެ ނަޒަރުން ބެއްޔަސް އެކަމަކީ ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމަ، ދެން ސުވާލަކީ ކިހިނެއްތޯ ބިނާކުރަނިވި ފާޑު ކިޔުމަށް އަޅުގަނޑުމެންގެ ވިސްނުން ގެންދާނީ؟ އަޅުގަނޑު ހިތުން އެކަމަށްޓަކާ ބޭނުންވަނީ، ޤައުމެއް ދެމި އޮންނަ ގޮތާ، ޤައުމެއް ދެމެހެއްޓޭ ގޮތާ، އެއާ ގުޅިފަ ހުންނަ ޢިލްމުތައް އަޅުގަނޑުމެންނަށް ދިވެހީންނަށް ފޯރުވާ ދިނުން. އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކު ކިޔަވާ ނިމޭއިރު މި ގްރެވިޓީ އެނގޭ ދެއްތޯ އަޅުގަނޑުމެން. ބިމަށްދަމާ ބާރޭ ބުނަން އެނގޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ތާރީޚު، އަޅުގަނޑުމެންގެ ޖިއޮގްރަފީ، އަޅުގަނޑުމެންގެ ފަންނުތައް، އަޅުގަނޑުމެން މިތާ ދެމިތިބި ސަބަބުތައް، ސިއްރުތައް، އެކަންކަން ފާއިތުވި 50 އަހަރަށް ބަލާއިރު، އެހާ ރަނގަޅަށް ފޯރުވާ ދެވިފަ އޮތްކަމަށް ދެންނެވޭކަށް ނެތް، އިންސާފުން އެ ވާހަކަ ބުނާ ކަމަށް ވަންޏާ. އަޅުގަނޑު ހިތުން މިހާރު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފައްޓަވާފަ މިވާ ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ މަޝްރޫޢާ އަދި ދިވެހިންގެ އަމިއްލަ ވަންތަކަމާ ދިވެހި ނޭޝަނަލް އައިޑެންޓިޓީ އިޢާދަކުރުމުގެ މަސައްކަތުގެ ތެރެއިން މިދެންނެވި ކަންކަން ވަރަށް ރަނގަޅު ބިންގަލެއްގެ މަތިން ކުރިއަށް ދާނެ. އެގޮތަށް އެކަންކަން ތަހްޒީބުވެފައިވާ ޤައުމުތަކުގަ ޒަމާނުއްސުރެ ކުރަމުންދަނީ. އަދި މި ޒަމާނު މިއަދު ހަމަ ވަރަށް ހަރުދަނާކަމާއެކީ ކޮންމެ ދައުލަތެއްގަ އެކަން ކުރަމުން އެދަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން އެތައްތަނަށް ހަގީގަތުގަ އުފެއްދުންތެރި ބިނާކުރަނިވި ޚިޔާލުތައް އެ އަންނަނީ. އެހެންވީމަ، އެއީ އަޅުގަނޑު ހިތުން މި ޑިމޮކްރަސީގެ ވާހަކަ ދެއްކިޔަސް، ޖުމްހޫރިއްޔަތުގެ ވާހަކަ ދެއްކިޔަސް، ރަސްކަމުގެ ވާހަކަ ދެއްކިޔަސް، މި ދެއްކެނީ މައިގަނޑު އެއް ވާހަކައެއް. އެއީ ދިވެހިންގެ ސަލާމަތާ، ދިވެހިންގެ ލާބަޔަށްޓަކާ، ދިވެހިރާއްޖެ ބޭއްވުމުގެ ވާހަކަ، ދިވެހިރާއްޖެ އެގޮތުގަ ދެމެހެއްޓުމުގެ ވާހަކަ. އެކަމަށްޓަކާ ބޭނުންވަނީ ކޮންމެ ފަރުދަކަށް، ދިވެހި ކޮންމެ ދިވެއްސަކަށް ބޭނުންވާ ރަނގަޅު ޢިލްމީ ހޭލުންތެރިކަން. މި އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ދެން ހާއްސަކޮށް ބޮޑުވަމުން އަންނަ ޖީލަށް ބަލާލާ އަޅުމެންގެ ތާރީހާ ގުޅޭ ވާހަކަތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ ކުދިންގެ ސިކުނޑީގަ ހަރުލާފަ ހުރެއެކޭ އަޅުމެންނަކަށް މިހާރަކު ބުނެވޭކަށް ނެތް. ކުރިއާ މިހާރާ މައުލޫމާތުތައް ފޯރުކޮށްދޭ ގޮތް ވެސް ވަރަށް ބޮޑަށް ތަފާތު. ހާއްސަ ގޮތެއްގަ ތާރީހާ ގުޅޭ ގޮތުން. ކިހިނެއްތޯ މި ވަޒީރު ދެކެވަޑައިގަންނަވަނީ އަޅުމެންގެ މި ތާރީޚީ ވާހަކަތަކާ ވެރިކަން ބަދަލުވި ނިޒާމާ އަޅުމެންގެ ލިޔެފަ މި ހުރި އިހުން ފަށައިގެން ލިޔެފަ ހުރި މިފަދަ ރާއްޖެއާ ގުޅޭ މުހިއްމު މައުލޫމާތުތައް މިހާރާ ހަމައަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކިހާވަރަކަށް މަސައްކަތް ކުރެވިފައިވާކަމަށްތޯ ޤަބޫލުކުރަނީ؟ އަދި ހަމަ އެ މައުލޫމާތު އަޅުމެންނަށް މިނިވަންކަން މި ލިބުނު ގޮތާ އެ ފިލާވަޅުތަކަކީ އަޅުމެން ހަނދާނުގަ އަބަދުވެސް ކިހާވަރަކަށް ބަހައްޓަންޖެހޭ ކަމެއް ގޮތުގަތޯ؟ މި އަޅުގަނޑު ހިތުން ދިވެހި ތާރީޚު މިއަދާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަ ހުރި އިނގޭތޯ؟ އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެކަމަކު ސުވާލަކީ ފަހަކަށް އައިސް ނުވަތަ މިހާ ހިސާބަށް އައިއިރު އެކަން ޤައުމެއްގެ ނިސްބަތުގަ ކުރަންވީ ފެންވަރަށް ކުރަންވީ ގޮތަށްބާވައޭ މިއޮތީ ކުރެވިފަ. ސުވާލަކީ އެއީ ކަމަށް ވަންޏާ އެޔަށް ދަންނަވާލެވެން އޮތީ ހަމަ މާފާއެކީގަ ނޫނެކޭ. ޤައުމެއްގެ ފެންވަރުގަ، ޤައުމެއްގެ އަސްލުތަކަށް، ޤައުމެއްގެ ތާރީޚަށް، ޤައުމެއް ދެމިއޮތް ގޮތަށް ވިސްނަންވާ އެންމެ މިޒަމާނީ ޢިލްމީ ގޮތްތަކުގަ އަޅުގަނޑުމެންނަށް އެކަން ކުރެވިފައެއް ނެތޭ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން ހަރުދަނާކޮށް، އެކަން ވަކިގޮތަކަށް ސިފަކޮށް، އެކަން ވަކިގޮތަކަށް ސޫރަކޮށް ދެމެހެއްޓުމަކީ، ގެނައުމަކީ އެއީ ދައުލަތުގެ ތެރެއަށް، ހިންގުމުގެ ނިޒާމުގެ ތެރެއަށް ގެންނަން ޖެހޭ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އަދި އަޅުގަނޑު ހިތުން މި އެއީ ހަމަ ކޮންމެ ދިވެއްސަކު ވެސް ޤަބޫލު ކުރާނެ ކަމެއް. އަދި ޚާއްޞަކޮށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު ފައްޓަވާފައިވާ މައިގަނޑު މަސައްކަތްޕުޅުތައް ފައްޓަވާފައި އެހެރީ ކޮންމެ ދާއިރާއަކުން ބެއްޔަސް، އަސްކަރީ ދާއިރާއިން ވެސް މީހުން ބިނާ ކުރައްވަނީ، ފުލުހުންގެ ދާއިރާއިން ވެސް މީހުން އެ ބިނާ ކުރައްވަނީ، ހަމަ އިންސާނީ ސިކުނޑި ދިވެހިރާއްޖެއާ އެއްކޮޅަށް ބިނާ ކުރެއްވުމަށްޓަކާ އެ ކުރައްވާ މަސައްކަތްޕުޅުތަކުގެ ތެރޭގަ ރާއްޖޭގެ ތާރީޚާ، ސަޤާފަތާ މިކަންކަން. މީގަ އަދި ހަމަ ވާހަކައެއް ކިޔާދޭ ގޮތަށް ކިޔާދިނުމެއްވެސް ނޫން. އިރާދަކުރެއްވިޔާ މިފަހަރު މިކަންކަން ދާއިރު ޢިލްމީ ލެންސްތަކުން މިކަންކަމަށް ބެލިގެން ދުނިޔޭގެ އެހެން ތަންތަނުގަވެސް މިކަން ކުރާ ގޮތަށް ކުރީމަ އޭގެ ހަގީގީ ފައިދާ ފޯރާނެ. އިނގޭތޯ؟ އެކަމް ތި ވިދާޅުވިހެން ފާއިތުވި 50ކަށް 60ކަށް އަހަރަށް ބަލާ އިރު، ޚާއްޞަކޮށް ވަކި ވަރަށް ފަހުކޮޅުގަ ވަރަށް ބޮޑަށް އިހުމާލުވެގެން މި ދެވުނީ. މީގެ މިސާލަކަށް 20ކަށް އަހަރު ކުރިއަށް ބަލާއިރު ވަރަށް ބޮޑެތި މަސައްކަތްތައް ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ޤައުމީ މަރުކަޒުން ވެސް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރައްވާފަ އެބަހުރި. އިނގޭތޯ؟ ދެން މި ޖުމްހޫރީ ވެރިކަމުގެ ނިޒާމަށް އަޅުމެން ބަލާ، ދެން އަޅުމެން ރާއްޖެ އުފެދިފަ މި އެއްގޮތުން ހަމަ ގައިމުވެސް މި ހިންގާ ބެލެހެއްޓުން ނޫނީ އިދާރީ ގޮތުން ވެސް ހަމަ ވަރަށް އުނދަގޫ ގޮތަކަށް މި އޮންނަނީ ހުރިހާ މަސައްކަތްތަކެއް. އެންމެ ފުރަތަމަ ހަމަ މި މަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން ވަރަށް ބޮޑަށް މަސައްކަތްތައް ބައްޓަން. އަދި މިހާރަށް އަޅުމެން ބެލިޔަސް ހަމަ މަރުކަޒީ ނިޒާމެއްގެ ދަށުން މަސައްކަތްތައް ބައްޓަންކުރީ. ހަމަ މި ޖުމްހޫރީ ނިޒާމަކަށް ބަދަލުވެގެން ދިއުމުގެ ސަބަބުން ހާއްސަ ގޮތެއްގަ މި އަތޮޅުތަކުގެ ތަރައްގީއާ ކުރިއެރުމާ އުމްރާނީ ގޮތުން އަޅުމެން ބަލާލާއިރުވެސް މިގޮތަށް ބަލާއިރު، ޖުމްހޫރިއްޔަތަކަށް މި ދިއުމުގެ ސަބަބުން މި އައި ބަދަލުތަކާ ގުޅިގެން ކިހާވަރަކަށް ރާއްޖޭގެ ތަރައްގީއަށް މަސައްކަތް ކުރެވިފައިވާކަމަށް ވަޒީރު ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އާދެ، ލާމަރުކަޒީ ނިޒާމް ދެއްތޯ؟ މަރުކަޒީ ވުމާ، ލާމަރުކަޒީ ވުމާ. މިކަމުގެ ވެސް ހަގީގީ ތާރީޚަށް ބަލާލާއިރު އިނގޭތޯ، ދިވެހިންގެ އެވޭލާ ޒަމާނުގަ ވަރަށް ބޮޑަށް ލާމަރުކަޒީކޮށް ރާއްޖެ އޮތީ. އެ ޝައްކެއް އޮތް ކަމެއް ނޫން. ލާމަރުކަޒީއަކީ އިއްޔެ ދުވަހުގެ ވާހަކައެއް ނޫން، ތާރީޚުން އެނގޭ ގޮތުގަ. މިހެން މި ދަންނަވަނީ، މިސާލަކަށް އަޅުގަނޑު ކުރިން މި ދެންނެވި ރާއްޖޭގެ ރަސްކަން ހިނގަމުން އައިގޮތް، ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީން ވަރަށް ރަނގަޅަށް އެބަ އެ ނިޒާމްތައް އެކުލެވިފަ އޮތްގޮތް ލިޔުއްވާފަ. މިހާރު އޭރު މި އޮންނަނީ ކޮންމެ އަތޮޅަކަށް ވެރިޔަކު ލައްވާފަ. ދެން އެ ވެރިޔަކު ބަލަހައްޓަވާ ކަންތައްތަކެއް މި ކޮންމެ އަތޮޅަކުން ވެސް އެ އަތޮޅެއްގެ އިޤްތިޞާދާ ކަންކަމަށް ބޭނުންވާ މަސައްކަތް ކުރަމުން އައި. ހަމަ ފުރަފުރާގެން އަވަށްޓެރި ތަންތަނަށް ދަތުރުވެސް ހަމަ ކުރަމުން އައި. އިނގޭތޯ؟ މި އޮޅުދޫ ކަރަޔަށާ، އުތުރު ކަރަޔަށާ، އަސޭ ކަރަޔަށާ، ހަމަ އެކި ތަންތަނަށް ދިވެހިން މި ވިޔަފާރި ކަމު ދަތުރު ކުރަމުން އައި. އަންޒަމާނު ކަރަޔަށާ. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެންގެ އަދަބުތަކުން، އަދަބީ ބުނުންތަކުން އެބަ އިނގޭ. މިސާލަކަށް، އަޅުގަނޑުމެންގެ ދިވެހިން ވާހަކަ ދައްކާއިރު، އަންޒަމާނު ކަރަޔަށް ވައިއެރި އިރުގެ ވާހަކައެކޭ ބުނަނީ. އޭގެ މާނަޔަކީ، އެމީހުން އެތަންތަނަށް ގޮސް އެ މުއާމަލާތްތައް ހިންގާފަ ހުރުން. އިނގޭތޯ؟ އަދި އެތަންތަނުގަ މީހުން ދިރިއުޅޭ ގޮތް ސިފަކޮށްދޭ ބައެއް ކަހަލަ ބުނުންތައް ވެސް ހުރޭ. އާންމުކޮށް މައި ސަރުކާރާ މި އޮންނަ ގުޅުމަކީ ރަނގަޅު ވެރިޔަކު ހުންނަވާފަ، ދެން ވިހާ މަރުވާޔާ މިކަހަލަ ކަންކަން މައިގަނޑު ގޮތެއްގަ ބަލަހައްޓާނެ. އެނޫނީ ކަންކަމަކީ ހަމަ މި ރައްޔިތުންގެ އަސާސީ ކަންކަމަކީ ރައްޔިތުން އަމިއްލައަށް ހިސާބެއްގަ ކުރަމުން އައި ކަންކަން. ދެން ފަހުން ރަސްކަމުގެ ދައުރު ނިމި، ވެރިކަންތައް ފެށި، ވެރިކަމުގެ ތެރޭގަ ބައެއް ކަހަލަ ބަދަލުތައް އޮވެދާނެ. އެކަމަކު، ދެން އަޅުގަނޑު ވެސް އެނގޭ އަޅުގަނޑު މިދައްކާ ވާހަކައިގަ އަދި އެންމެ މިޒަމާނުގަ މި ގެންގުޅޭ މަފްހޫމާ އެއާ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް ހުރެދާނެ. އެކަމަކުވެސް، މައިގަނޑު ބަލާއިރު މި ހިނގަނީ ހަމަ އެއްކަމެއް. އިނގޭތޯ؟ ދެން ޖުމްހޫރީ ނިޒާމަކަށް އަޅުގަނޑުމެން ބަދަލުވި. ޖުމްހޫރީ ނިޒާމަކަށް ބަދަލުވި ފަހުން އައި އެކި އެކި ވެރިކަމުގެ ތެރޭގަސް މީގެ އެބަހުރި ތަފާތު. އިނގޭތޯ؟ މިސާލަކަށް ވަރަށް ފަހުން އައިސް އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ އެކި މި ރާއްޖޭގެ ކައުންސިލްތައް އުފެދިގެން މިހާރު ރާއްޖޭގެ މާލީ ނިޒާމު މި ހަރަކާތްތެރިވާ ގޮތާ އޭގެ ކުރީގަ އަތޮޅުވެރިޔަކު ހުންނަވައިގެން އަތޮޅު އޮފީސްތައް ހިންގެވިއިރު، އޭރު މާލީ ނިޒާމުގަ އޮތް ގޮތާ އަޅުގަނޑުގެ ދާއިރާއެއް ނޫން، އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ ތަފާތުކަން. އިނގޭތޯ؟ އެހެންވީމަ، މިދެންނެވީ ޖުމްހޫރިއްޔަތަކުން ނޫނޭ އަނެއްކާވެސް ތަފާތު ގިނަ ފަހަރަށް މި ވަނީ. ޖުމްހޫރިއްޔަތަކީ ވެސް ތަފާތެކޭ. އެކަމް އޭރަކު އެ އޮންނަ ސަރުކާރެއްގެ ސިޔާސަތަކީ ވެސް މީގަ ތަފާތު އޮތުމުގަ ވަރަށް ބޮޑު ދައުރެއް ރޯލެއް ކުޅޭ އެއްޗެކޭ. މި ވަޒީރުގެ ވާހަކަފުޅު އަޅުމެންނަށް މި އިނގެނީ ހަމަ ދެ ނިޒާމުގެ ވަރަށް ގިނަ އެއްގޮތް ކަންތައްތަކެއް ހުރިކަން. މި ކިހިނެއްތޯ ދެ ނިޒާމުގެ ތަފާތު އަޅުމެން މި ފާހަގަކުރާނީ؟ ކޮން ގޮތަކަށްތޯ ރަސްކަމުގެ ނިޒާމަކާ އަދި ހަމަ ރިޔާސީ ވެރިކަމުގެ ނިޒާމު މި ތަފާތު؟ އަޅުގަނޑު ދެންނެވީ ރަސްކަމުގެ ނިޒާމާ މި ރިޔާސީ ވެރިކަމުގެ ނިޒާމަކާ އިންތިހާ ތަފާތު އޮންނާނެ. އިނގޭތޯ؟ މި އެކަށައެޅިފަ އޮންނަ ގޮތްތަކާ އެކަންކަމުގަ ތަފާތުތަކެއް އޮންނާނެ. އެކަމް އަޅުގަނޑު މިދެންނެވީ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ދުވަސްތަކެއް ވެއްޖެ އަޅުގަނޑުމެން ބުނާތާ ކޮންމެ ކަމެއް ކޮންމެ ވާހަކައެއް އަލަށް ފެށުނު ވާހަކަ. އަޅުގަނޑު މިދެންނެވީ އެހެނެއް ނުވެޔޭ. އިނގޭތޯ؟ އެހެނެއް ނުވެޔޭ. އަދި އަޅުގަނޑުމެންގެ ކުރީގެ ރަސްރަސްކަލުންނަކީ މި ވަކި ކަހަލަ ޚުދުމުޚްތާރު މޭނި މޭނި ކަހަލަ ބަސްތައް އަޅުގަނޑުމެން އަޑުއެހީމަ. އަޅުގަނޑު މިދެންނެވީ އެހާ ކަނޑައަޅާ ބުނެވެން އޮތް ކަމެއް ނޫނޭ. ހަމަ އޭރުވެސް އަދުލުވެރިކޮށް ކަންކަން ހިނގާފަ އެބަހުއްޓޭ، ޖުމްހޫރީ ވެރިކަމުގެ ތެރޭގަސް އަދުލުވެރިކޮށް ކަންކަން ހިނގާފަ އެބަހުއްޓޭ، ރަސްކަމުގެ ތެރޭގަވެސް އަދުލުވެރިކަމެއް ނެތި ހަރުކަށިކޮށްވެސް ކަންކަން ހިނގާފަ އެބަހުއްޓޭ، އަދި ޖުމްހޫރީ ނިޒާމުގެ ތެރޭގަވެސް ނުރަނގަޅު ކަންކަން ހިނގާފަ އެބަހުއްޓޭ. އެހެން އޭގެ އަޅުގަނޑު ފަށަމުންވެސް ދެންނެވިހެން މިއަށް ކިޔާ ނަމަކުން ނޫނޭ މި ބަދަލު އަންނަނީ. ކަން ކުރެވޭ ގޮތުންނޭ. އިނގޭތޯ؟ އެހެމަ މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު މިދާ ދައުރުގަ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ދެއްތޯ؟ އެއްވެސް ރައްޔިތަކު ހައްޔަރުކޮށް، މި ވަކި ކަހަލަ ޚިޔާލުތަކެއް އޮތީމަ އެމީހަކު ޖަލަށް ލެވި މިކަންކަން ވާތަން. އެކަމް މިވެސް ނިޒާމެއް. މިވެސް މިނަން ކިޔާގެން އަޅުގަނޑުމެން ވެރިކަން ޖުމްހޫރިއްޔަތު ނުވަތަ ޑިމޮކްރަސީގެ ނަމުގަ އަޅުގަނޑުމެން ވެރިކަން ކުރާތާ ދުވަސްކޮޅެއް ވެއްޖެތާ. އެހެންވީމަ އެ ސީދާ ނަމަކުން ނޫނޭ މި ބަދަލު އަންނަނީ. ކަން ކުރެވޭ ގޮތުންނޭ. އެކަން ކުރަން ތިބޭ ބައެއްގެ އިޚްލާޞްތެރިކަމާ އެ ނިޔަތުގެ މައްޗަށޭ ގިނަ މި ކަންކަން ރަނގަޅުވުމާ ނުރަނގަޅުވުން މި އޮންނަނީ. އެކަމުގަ އާއްމު ރައްޔިތުންގެ ދައުރުވެސް ހަމަ އެހެން އެބައޮވޭ. އަމެންނަށް މައިގަނޑު ގޮތެއްގަ ހަމަ ބޮޑަށް މި ވާހަކަ ދައްކާލެވުނީ ވެރިކަމުގެ ނިޒާމް މި ބަދަލުވެގެން އައި އައުމުގަ މި ތަރައްގީއަށް މި އައި ބަދަލުތަކާ ގުޅޭގޮތުން. އެ ބަދަލުގަ ކޮބާތޯ ބަހާ އާދަކާދަޔާ ސަގާފަތަށް މި ކުރި އަސަރަކީ؟ ރަސްކަމަކުން ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވީމަ ބަހާ އާދަކާދަޔާ ސަގާފަތަށް އެބަހުރި އަސަރުތަކެއް ކޮށްފަ، އެބަހުރި ބަދަލުތަކެއް އައިސްފަ. އިނގޭތޯ؟ އޭގެ ތެރެއިން ފުރަތަމަ ހަމަ މި ރަސްގެފާނު ރައްޔިތުންނާ މުޚާޠަބް ކުރައްވާ ބޭނުންފުޅު ކުރައްވާ ޢިބާރާތަށް ވެސް އެބަހުރި ބަދަލު އައިސް. އަޅުގަނޑުމެންނަށް މުސްކުޅި ފަތްކޮޅުތަކުން ފެންނަން އެބައޮތް، މިސާލަކަށް އަހުރެންގެ އަޅުތަކުންނަށް ބަހެއް. އިނގޭތޯ؟ އެއީ ވާގޮތަކީ ރަސްކަމުގެ ޚުދު ސާފު މަފްހޫމަށް ބަލާ، ރަސްކަމުގެ މަފްހޫމުގަ ރަސްގެފާނުގެ މިލްކު ހުރިހާ އެއްޗަކީ. ރަސްގެފާނު ބޭނުންފުޅު މީހަކަށް އެއްޗެއް ދެއްވޭނެ، ގޮތްގޮތް ހެދޭނެ، އެކަހަލަ ގޮތަކަށް އޭރު އޮންނާނެ. އިނގޭތޯ؟ އެކަމަކު މިހާރު މި އޮންނަ ވެރިކަމުގެ ނިޒާމުގަ އެކަހަލަ ކަންތައްތަކެއް އެގޮތަކަށް ނުއެއް ކުރެވޭ. ދެއްތޯ؟ ކޮންމެ ކަމަކަށް ވަކި ޚާއްޞަ މުއައްސަސާތަކެއް ހުރެފަ، ނިޒާމްތަކެއް ހުރެފަ، އަދި ޤާނޫނެއް ލިޔެވިފަ އޮވެފަ އެކަންކަން އެބަ ހިނގާ. އެކަމަކު ރަސްކަމުގެ ނިޒާމުގަ މިވާގޮތަކީ ރަސްގެފާނަށް ލަފާ ދެއްވަން އޮންނަ ކޮމިޓީއަކުން، އެ ކޮމިޓީއަކަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް އޭރުވެސް ރައްޔިތުންގެ ބަހާ އެކީގަ ނިމެނީ. އެކަމަކު މިހާރަށްވުރެ ހަނިކޮށް އެ އޮންނަނީ. އިނގޭތޯ؟ ހަމަ އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ އެންމެ ރަނގަޅު ގޮތަކަށް އެކަން ނިންމަވަނީ. އެކަމަކު މިހާރު ވެއްޖިއްޔާ ދެން އެ އެތައް މުއައްސަސާތަކެއް އޭގަ ބައިވެރިވާނެ. ޖުމްހޫރިއްޔަތެއް ނުވަތަ މި ޑިމޮކްރެޓިކް ނިޒާމެއްގެ ތެރޭގަ މިހާރު ރާއްޖޭގެ ހާލަތު. އެހެން އެ ތަފާތުތަކެއް އޮންނާނެ. ދެން ބަސްމަގުގަ އަޅު ކުރިން މި ދަންނަވާލިހެން އެހެންމަ ރަސްގެފާނުގެ ބަސްމަގު ހުންނާނީ އެގޮތަށް، އަހުރެންގެ އަޅުތަކުންނަށް ބަހެއް. އެހެންމަ ރަސްގެފާނުގެ ނިންމެވުމަކީ ދެން އެންމެ ފަހު ނިންމެވުން ގޮތަށް އޮންނާނެ. ދެން މިތަނުގެ އަޅު ދަންނަވާލަން ބޭނުން. ރަނގަޅު، ރަސްގެފާނުގެ ނިންމެވުމަކީ އެންމެ ފަހު ނިންމެވުން. އެކަމަކު އަޅުގަނޑުމެންނަށް ތާރީޚުން ފެންނަ ގޮތުގަ ރާއްޖެ އިސްލާމްވުމަށް ފަހު ފެންނަ މިއޮތް ތާރީޚުގަ މި ފަނޑިޔާރު ކަމަކީ، ފަނޑިޔާރު ގެޔަކީ ހަމަ މިނިވަން ތަނެއް. މިނިވަން ކަމެއް އެއީ ހަމަ ފަނޑިޔާރު ގޮތް ނިންމަވާނީ. އިނގޭތޯ؟ އެގޮތަށް ހިނގާފަ ހުރި ކަންކަން ފެންނަން ވެސް އެބަހުރި. ފަހަރެއްގަ ވެސް އަޅުގަނޑު މުޅިން އެއްގޮތް ކުރަނީކީ ނޫން. އަޅު މިދެންނެވީ އެކަމު މުތުލަގަށް އަޅުގަނޑުމެން ވަކި ކަމެއް ވަރަށް ގޯހޭ މި ނިންމާ ނިންމުން އެޔަށް ވިސްނާލަން ޖެހޭ. އެހެނެއް ނޫނޭ އެކަން ވެފަ އޮތީ. އާދެ، ދެން އެހެންވީމަ ބަހުގެ ވާހަކަ އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ ރަސްކަމުގެ ތެރޭގަ މި އޮންނަނީ ބަހުގެ ވަކި ބަސްކޮށާރެއް ދެއްތޯ؟ ރަސްގެފާނަށް ޚާއްޞަ ބަސްކޮށާރެއް. މިސާލަކަށް، ރަސްކަމުގެ ސަގާފަތުގަ ރަސްގެފާނު ސީދާ ވިދާޅުވުމަށްވުރެ ވަޒީރަކު މެދުވެރި ކުރައްވާ މި އަންގަވާ. މިސާލަކަށް، ރަސްގެފާނު ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ރަސްކަލަކަށް ވެއްޖެ އަޅުގަނޑުމެން އެގޮތަށް އެ ބަސްމަގު ވެސް މި ގެންނަނީ. އެކަމަކު މިހާރު ރައީސަކަށް ވީމަ އަޅުގަނޑުމެން ނުކިޔާނެ ވިދާޅު ބަސްފުޅު އިއްވެވިއެކޭ، ވިދާޅުވިއޭ ބުނާނެ. އެކަހަލަ ތަފާތު ހުރޭ. އިނގޭތޯ؟ ދެން ހަމަ އެހެންމެ ރައީސެއްގެ ވެއްޖެ އަޅުގަނޑު މިކިޔަނީ ރައީސްގެ އަރިހަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް. ރަސްކަލަކު ވެއްޖިޔާ އަޅުގަނޑުމެން ކިޔާނީ މި ރަސްގެފާނުގެ ހިރިޔާ ފާތުރާ ދަށަށް. މުޅިން އެހެން އިބާރާތެއް ހުންނާނެ ބަސްމަގުގަ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މި މަރުވުން މި ލަފުޒު މާތްކުރާއިރުވެސް ރަސްކަލަކަށް ވެއްޖިޔާ އަޅުގަނޑުމެން ކިޔާނީ އެ ރަސްކަލަކު ފުރައުއްތަވީއޭ ދިވެހި ބަހުގަ. އިނގޭތޯ؟ އެހެންވީމަ ރަސްގެފާނު ފުރައުއްތަވުން އެކަމަކު އެނޫން ދަރަޖާގަ ވެއްޖިޔާ އަޅުގަނޑުމެން މިހާރު ރަސްކަން ނިމުނީމަ ދެން އެ ލަފުޒު އެ ދިޔައީ. ދެން އޭގެ ފަހުން އެންމެ މަތީ ވެރިންނަށް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ އަވަހާރަވުން. އެހެން ނޫންތޯ؟ އެހެންވީމަ ބަސްކޮށާރަށްވެސް އެ ތަފާތު އެބައޮތް ވަރަށް ބޮޑަށް އައިއްސަ. ދެން ހަމަ އެހެންމެ އަދިވެސް ހަމަ ފާހަގަކުރެވޭ މި ޖުމްހޫރީ ވެރިކަމެއް އައިމަ އިނގޭތޯ، ޖުމްހޫރިއްޔަތެއްގެ ތެރެއިން އަޅުގަނޑުމެން މާތްކޮށް ހިތެވޭ، މާތްކޮށް ހިތަން ބޭނުންވާ ކޮންމެ މީހަކަށް މާތްކޮށް ވާހަކަ ދެއްކުން. އެއީ ކުރީގަ އޮންނަ ކަމެއް ނޫން ރަސްކަމުގެ ތެރޭގަ. އޭރު އެކަން ވަރަށް ބޮޑަށް އޮންނާނީ ނަސަބުގެ ތެރެއިން އައިއްސަ. ވަކި އާއިލާއަކަށް ނިސްބަތް ނުވަންޏާ ނުއެއް ކިޔޭނެ. އިނގޭތަ؟ އެހެންވީމަ އެގޮތުން ހަމަ ހަގީގީ ފެންނަން ހުރި މިސާލެއް އެބަހުރި. މި ދަރިފުޅަށް އެންމެ މާތް ބަހުން ވާހަކަ ދެއްކިފަ، ދަރިފުޅުގެ ބައްޕަޔަށް އެންމެ އާދައިގެކޮށް ވާހަކަ ދެއްކޭ ހާލަތު. ހަމަ ތާރީޚުން ފެންނަން އެބަ، މިހާރުވެސް ހަމަ އެ ވާހަކަތައް ކިޔާދެއްވަން އެ ބޭފުޅުން ވެސް އެބަ ތިއްބެވި ބައެއް ބޭފުޅުން ދުނިޔޭގަ. އިނގޭތަ؟ އެހެންވީމަ އެއީ ރަސްކަމުގެ މިދެންނެވި އެ ނަސަބާ ހަސަބުގެ ތެރެއިން ބަހަށް އައިސް، ބަސްކޮށާރަށް އައިގޮތް. އެކަމަކު އެއާ ޚިލާފަށް މިހާރު ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވީމަ، މިހާރު ކޮންމެ މީހަކާ ވެސް އެބަ މާތްކޮށް ވާހަކަ ދެއްކޭ. އޭގެ ނަތީޖާއެއް ގޮތުން މިހާރު ލައްބަދުރުވުމުގެ ދަރަޖަ ގާތްގަނޑަކަށް އުވިއްޖެ މިހާރު. މިހާރު މި ވާހަކަ ދައްކަނީ އެންމެ އާދައިގެ ކޮށްނާ ދެން ނޫނިއްޔާ އެންމެ މާތް ބަހުރުވަ. އެ މިހާރު މުދައްރިސުންނަށް އެދުރުންނަށް ވެސް ވަޑައިންނަވަން ކިޔާ މި ވާހަކަ ދައްކަނީ. އެކަމް ކުރިން މި ދެންނެވި އުސޫލުން ކަމަށް ވަނީ ވިއްޔާ، މުދައްރިސުންނަށް ވެސް ކިޔާނީ ދުރުވަން، އެދުރުންނަށް ކިޔާނީ ދުރުވަން. ހަމަ ވަކި ހައިސިއްޔަތުން ވަކި ގޮތަކަށް އައިސްގެން ނޫނިއްޔާ ނުކިޔޭނެ. އެހެން އެކަހަލަ ވަރަށް ބޮޑެތި ތަފާތުތައް އެބަހުރި، ރަސްކަން ނެތި ދިޔާމަ އަޅުގަނޑުމެންގެ ބަސްކޮށާރަށް އައި ވަރަށް ބޮޑެތި ތަފާތު. ޒެޑް، މިފަދަ ހާއްސަ ދުވަހެއްގަ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުމެންގެ ހަމަ ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަވާތީ ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ އިތުރު؟ ނިންމާލުމުގެ ގޮތުން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ދުވަހަކީ ދެން މިއަދަކީ ޖުމްހޫރީ ދުވަސް. ޖުމްހޫރީ ދުވަހާ ބެހޭ ގޮތުން ދެގޮތަކަށް ދަންނަވާލެވިދާނެ ދެއްތޯ. އެއީ ދައުލަތުގެ ދުވަހެއް، ވެރިކަމުގެ ދުވަހެއް، ވެރިކަން ހިންގާ ގޮތާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކޭ ދުވަހެއް. އަނެއް ގޮތަކީ އެއީ ދިވެހިންގެ ދުވަހެއް، ދިވެހި ރައްޔިތުންގެ ދުވަހެއް، ދިވެހިންނަށް ހެޔޮގޮތް ހޯދަން ވިސްނަންވީ ދުވަހެއް. އަޅުގަނޑުގެ ހަމަ ނުކުތާއަކީ، ޤައުމާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދައުލަތް ދެމެހެއްޓުމުގެ ޢިލްމީ ވިސްނުން އެކަމަށްޓަކާ ބޭނުންވާ ހޭލުންތެރިކަން އަޅުގަނޑުމެންނަށް މުހިއްމު ވެޔޭ. މި އަންނަ ނިޒާމުތަކާ، މި އަންނަ ނަންތަކާ މިއެއް ނޫނޭ މުހިއްމީ. މި ކޮންމެ ކަމެއްގެ ވެސް ޢިލްމާ އެކަމުގެ އެ ފިކުރުގެ ކެރިފޯރުންތެރިކަމޭ މުހިއްމީ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގެ ފުރަތަމަ މި ތަޤްރީރުގަ އެ ވިދާޅުވި ފިކުރީ ބިނާ ކުރުން، ފިކުރީ ގޮތުން ގައުމު ބިނާ ވުން. އެއީ މިތަނުގަ މުހިއްމުވާ ކަމަކީ. އޭރުންނޭ ނިޒާމަކުން ހަގީގީ މަންފާ ކުރާނެ. މަގު ކިތަންމެ ރީއްޗަށް ހެދިޔަސް، ދެފަރާތު ކިތަންމެ ފުޅާކޮށް ދުވާރު ލިޔަސް، މަގުގަ ހިނގުމުގެ އަޚްލާގު އޮވެގެން އެ ދުވާރުގެ ބޭނުމެއް އޮންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު، އަޅުމެންގެ ހަމަ ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ ތި ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަކާ މި ތާރީހީ ގޮތުން ބަލަންޏާ ހަމަ ވަރަށް އަގުހުރި، ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއްގެ ގޮތުގަ އިނގޭތޯ ދެކެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ޚާއްޞަ ޕްރޮގްރާމަކީ ޖުމްހޫރީ ދުވަހުގެ މުނާސަބަތުގަ މި ގެނެސްދޭ ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދިން ވަރަށް ޚާއްޞަ އިންޓަވިއު. އުއްމީދު ކުރަން އަޅުމެންގެ ޕްރޮގްރާމް މެދުވެރިކޮށް ހަމަ ރަސްކަމުގެ ނިޒާމަކުން ޖުމްހޫރިއްޔަތަކަށް ދިވެހިރާއްޖެ މި ބަދަލުވެގެން އައި ގޮތާ ގުޅޭގޮތުން ޚާއްޞަ ގޮތެއްގަ ތާރީހީ ނަޒަރަކުން ހަމަ މި މައުލޫއަށް ބަލާލެވުނު ކަމަށް. މައިގަނޑު ގޮތެއްގަ ހަމަ މި ނިޒާމް ބަދަލުވެގެން ދިޔައިރުގަ މިކަމުގަ ރައްޔިތުންގެ ހިއްސާ މި އޮތްގޮތް ނުވަތަ މި އައި ބަދަލު އެކަމާ ގުޅޭގޮތުން ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް. އަޅުމެންގެ މި ޚާއްޞަ ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.